ครับ เกษตรหมูพอเพียง สวัสดีพี่น้อง มื้อนี้ก็มาอัปเดตลำไยอีดอพี่น้อง หลังให้สารมาก็เกือบเดือน เดือนหนึ่งพี่น้อง เดือนหนึ่งแล้วก็นี่ครับ เอาออกดอกแล้วก็ ช่วงนี้เฮาก็ให้น้ำ เริ่มมาให้น้ำแล้วพี่น้อง ให้น้ำนี่ครับ ประมาณนี้ครับ ให้น้ำบางๆ เลยพี่น้อง ที่นี่ใช้สายยางหดพี่น้อง ให้น้ำประมาณนี้ครับ หดไปครับ เพราะว่าเขาเริ่มออกดอกแล้ว ปีนี้ มื้อนี้ก็ลมแรง มื้อนี้ก็วันที่ 15 พี่น้อง 15 มกรา 2567 ก็ลำไยก็เอิ้น แต่ว่าเริ่มแทงช่อดอกพี่น้อง นี่ครับ ช่อดอกก็ประมาณนี้ ก็เริ่มให้น้ำ ซอยเขาให้ดอกงามดอกใหญ่พี่น้อง คันเฮาบ่ให้น้ำ ดอกเขาสิเหี่ยว แล้วก็เขาสิน้อยพี่น้อง เฮาก็เริ่มให้น้ำแล้วพี่น้องครับ ให้